স্যার, আপনে সাদাগু খাইতা না কালাগু খাইতায়? আমি এইসব কেন খেতে যাবো? বড় ভাইসাব আর হুরু ভাইসাবে কইছইন আপনারে খাবাইতায়। অখন আপনে লালগু খাইতা না সাদাগু খাইতায়? এই চুপ করেন, আমি সাদাটাও খাবো না, লালটাও খাবো না। নীলা, এটা কি ধরনের কথা? তোমার ভাইরা কি বাসায় গেস্ট আসলে সাদা গু, লাল গু এগুলো খাওয়ায়? না, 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 তুমি ভুল বুঝরায়। তাইন জিগাইছইন যে তুমি সাদা মিষ্টি খাইবায় না কালা মিষ্টি খাইবায়, কুনটা খাইবায়? বুঝো না, এক দেশর বুলি আর এক দেশর গালি। ও আল্লাহ রে, আমি ওর কি ভাবছি। আচ্ছা, যাই হোক, আমি আসলে মিষ্টি খাই না, সাদা লাল কোনোটাই খাবো না, আপনি যান। আচ্ছা, যাইরাম। ও বড় ভাইসাব কইছলা, হুগার ভিতরে বাইগন দিতাম, আপনার কুনু সমস্যা নাই তো? ইয়াল্লা, এসব কি বলতেছে নীলা? না, না, ওটা নায়। তাইন তুমারে জিগাইছইন চাপিলা মাছর মাঝে বেগুন দিয়া রান্ধিতো, তুমি খাইবায় নি? এই, তুমি কিতা মাতো ইতা উল্টা পাল্টা? কম্বলর মাঝে দিবা লাত্তি, যাও ইন থাকি। কম্বলের মধ্যে লাত্তি মারবা কোথায়? এখানে কম্বল পাইলা কই? না, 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 আমরার দেশে নানি ব্যাক সাইড কয় কম্বল। এই, তুমি যাও, যাও, ইন থাকি যাও, যাও। জি, যাইরাম। খালি বের বের, খালি বেশি বেশি মাত। সিলেটের ভাষা তো অনেক দুষ্ট আর অনেক মজার। সিলেটে বিয়ে করার সিদ্ধান্ত নিয়ে কিন্তু ভালোই করছে।